บ้านนี่นะครับผม โอ้ โตครับ โตเท่าไหร่แน่ล่ะครับนี่ 120 ค่ะ 120 130 เออ 150 นะครับ อยู่บ้านใดครับผม บ้านไผ่ใหญ่ อ๋อ โอ้ บ้านไผ่ใหญ่ติ ใกล้ๆ กันแล้วนี่ อันนี้ถุงเท่าไหร่นี่ เอาคนขายให้ 250 โอ้ นี่ได้ขายนี่แหละ โอ้ ครับ ซื้อแม่ค้าบ่ซื้อนี่ แม่นค่ะ นี่เรา มี 20 บาท หัวนี่สีขนาดเลยป่ะ อันนี้มันเล็ก ครับ เอาเลย แล้วหมกกินออก อันนี้ตัวเท่าไหร่ครับนี่ ตัวนี้ 160 ค่ะ ตัวนี้ 120 130 ค่ะ 150 เฮ็ดใหม่ๆ จ้ะ ไก่บ้านสดๆ ตัวนี้ เอาพอกินเนี่ยแล้วไปต้มใส่ยอดอันมะขาม เล็กไปหรือเปล่าคะ นี่นะ สวัสดีครับผม มักได้อีสานบ้านเฮาครับ มื้อนี้มาเดินตลาดครับผม นี่ละ ชมบรรยากาศตลาดจิกดู่ครับ ตำบลจิกดู่ เอาหยังนี่ โอ้ พวกเจ้าอยากได้หยัง เออ ไป เอาลูกไป เดินไป โอ้ ปลาทู ปลาทูงามๆ นะครับเนาะ ผมอยากได้หยัง โอ้ ปลาเซ่ตัวนี้ ปลาเซ่บ่ครับ แม่นจ้ะ ปลาเซ่ โอ้ นี่แม่ค้า ปลาเซ่ เซ่ เฮ็ดหยังครับนี่ เฮ็ดเผิ่งทามค่ะ โอ้ กินเป็นอยู่บ่เนาะ ครับผม โอ้ เห็ดจ้ะ เห็ด โอ้ เห็ดงามตลอดเนาะ เห็ด ได้รวมเลย ครับ ครับผม อาหาร พูดเด้ เนื้อหมูฟังผลมั้ง มาพี่ พี่ ผลไม้ เนื้อหมูก็มีเจ้าเดียวนะ เจ้า ใส่ ตลาด โอ้ นี่ขนมหมากตาล หมากตาล 20 นมตาล 10 บาท ผัดหมี่ 10 บาท โอ้ นี่เฮ็ดเองเลยบ่ครับ จ้า วุ้นตาลนี่ดีได้เนี่ย นมตาลก็ดี ครับ หมากตาลมาแล้ว โอ้ ถุงจักบาทครับนี่ 20 บาท โอ้ มันพ่นขอตัวนี้เนาะ เนาะ นี่นะต้นตำรับเลยแหละครับผม นี่ออกทีวีหลายช่องแล้วนี่แหละ มันพ่นขอล่ะ โอ้ นี่ต้นตำรับเลยแหละตาลนี่ ครับ จัดแล้ว อันของหวานวุ้นตาลนี่แม่ก็เอาเนื้อมันเฮ็ดเลยน่ะ ของตาลก็เอาเนื้อมันเฮ็ด โอ้ โอ้ เนื้อใส่เลยแม่นบ่ครับ เนื้อตาล เอาหยังลูก ใส่นอ อันเนื้อหมูอยู่ใส่นอ โอ้ย พุ่นเด้ นี่เด้ นี่เด้ ไก่บ้านตัวนี้ ไก่บ้านบ่ครับ จ้า ไก่บ้านไปแม่แล้ว อันนี้วะ อันนี้เนื้อหมูตัวนี้ เนี่ยติ เอาเนื้อหมูออกบ่น้อง เอาเนื้อหมูบ่ เอาบ่ เดี๋ยวเอาเนื้อหมูหรือสิเอาอันกระดูก นี่ได้มากกว่านั้น อันนี้ 150 ครับ เอา โอ้ย เดี๋ยวตัวนี้ โอ้ เสียใหม่ ไก่ด้วย จะเอาไหมเนี่ย ฮะ ไก่ อยากอยู่บ่ เออ ว่าบ่เอา แต่ว่าบ่มีหยังกินเด้ มื้ออื่นจังซี่นะ สิเอาหยัง โอ้ย ก็แซ่บหมดแล้วเนาะ เจ้าเอา เจ้าเอาอยู่บ่ เรื่องใดวะ แล้วเราก็บ่มีเงินกินเลย มื้ออื่นนะ เราต้มให้กินบ่ ไปเดินไปเบิ่งไป ไปลูกไป ขนมไหมครับ ขนม วันนี้เพื่อนไหม อุ้งวัน อุ้งวันไปไส โอ้ นี่ลอตเตอรี่ เอาน้อง ไป พากันไปไสล่ะ มาซื้อของนี่แหละครับผม ซื้อกับข้าว ไม่ยังบ่ลูก นี่เอาบ่นี่ แบบนี้มากบ่ โอ้ เราเดินมาอะไรเนี่ย มันเป็นโซนเดี๋ยวนะ โอ้ บ่ ในนี้ติดฟิล์มกระจกครับผม เอาอะไรไหมลูก อยากได้หยังบ่ อ๋อ หมู มันไม่มีอะไรแล้วเดี๋ยวนี้ นึก เอา อยาก นั่นล่ะ เอาชุดบ่ลูก อยากได้หยัง หมดละ ทรู หมดละ สาวทรูครับ หมดละ โอ้ นี่ผักปลูกเองตัวนี้เนาะ แม่น้อม ปลูกเองเด้อตัวนี้ โอ้ พุ่นละ ใกล้มื้อพุ่นละครับ จริงๆ โอ้ อยากได้เลยลูก นี่ไก่ป๊อป อะไร จักบาทนะครับ อันนี่มอม จักบาท ชิ้นจักบาทครับ 20 ค่ะ 20 โอ้ อันนี้ยังกับโจ๊กบ่ครับ จ้า โจ๊ก มีโจ๊กพร้อม เอาอันนี้บ่ลูกบ่ อันนี้นะครับ ไปไหนครับ นี่ครับผม เอาอย่างนี้บ่ลูก ได้แล้ว เอาปลา เอาปลาป่ะ ไก่หยัง อ๋อ กับอันนี้ อันยังก็ไม่ว่าอยากได้ไส้กรอก เอาบ่ ไส้กรอก โอ้ เจ้าหน้าที่นะครับผม ครับผม อัน มาวันพุธบ่ครับมื้อนี้ วันพุธ ครับผม พุธกับวันอาทิตย์บ่ครับ วันพุธกับวันอาทิตย์ โอ้ ครับผม พุธนี่ ครับ เอานี่กระดูกหมู นี่ ครับผม นี่กระดูกหมูตัวนี้ อ๋อ 170 ค่ะ อ๋อ 160 กระดูกหมู โอ้ เนื้อแน่นๆ เลยตัวนี้ ครับผม ครับ โอ้ อยู่บ้านใดครับผม อยู่คนเมืองค่ะ โอ้ เป็นคนเมือง คนเมือง โอ้ ทางหัวตะพานพุ่นแล้วเนาะ พุ่นแล้วเนาะ แม่นค่ะ โอ้ สับบ่ค่ะ สับค่ะ สับเนาะ ซื้อหมูครับมื้อนี้ กระดูกหมู โอ้ แม่ค้านี่ มีลุยถึงมือมีบ่ครับเนี่ย บ่เคยมีเนาะ บ่ค่อยโดนหรอกค่ะ อะไรนะ บ่เคยโดน แบบนี้คือสิขาดเลยล่ะ ครับผม ครับผม อย่างเดียวเนาะค่ะ 130 300 ไม่ถึงกิโล 130 ครับผม ให้เยอะหน่อยนะ เอา ตังค์ก่อนค่ะ เอา ขอบคุณค่ะ ไปซื้อไก่ ก็อันนั้น อันไส้กรอก ไส้กรอก นู้นเอาบ่ ไส้กรอก เอาอยู่บ่ มันบอกว่ามันบ่แม่นแบบนั้นนะ มันบ่หนังกรอบหรือเปล่า โอ้ ต้องไปซื้อพุ้นแหละ มันบ่มีชีส อ๋อ มันบ่มีชีส ต้องมีชีส มันบ่มีบ่ ถ้าเอาไก่บ้านนี่บ่ เอาไปแล้วเดี๋ยวให้ต้มเนาะ แล้วต้มเนาะ เออ เพราะว่ามันไม่มีอะไรกินแล้วนี่ ไก่บ้านนี่นะครับผม โอ้ โต ครับ โตเท่าไหร่แน่ล่ะครับ 120 ค่ะ 120 130 เออ นะครับ อยู่บ้านใดครับผม บ้านไผ่ใหญ่ โอ้ โอ้ บ้านไผ่ใหญ่ติ ใกล้ๆ กันแล้วนี่ อันนี้ถุงเท่าไหร่นี่ เอา คนขายให้ 250 โอ้ นี่ได้ขายนี่แหละ โอ้ ครับ ซื้อ แม่ค้าบ่ซื้อนี่ แม่นค่ะ นี่เรา 20 บาท ขอให้สีขนาดเลยป่ะ อันนี้มันเล็ก ครับ เอาเลย แล้วงอกกินออก อันนี้ตัวเท่าไหร่ครับนี่ ตัวนี้ 160 ค่ะ ตัวนี้ 120 130 ค่ะ 150 เฮ็ดใหม่ๆ จ้ะ ไก่บ้านสดๆ ตัวนี้ เอาพอกินเนี่ยแล้วไปต้มใส่ยอดอันมะขาม เล็กไปหรือเปล่า เขาดูยังไงว่าแก่ไม่แก่วะ ใส่เนี่ยมันจะต้ม ต้มต้นๆ เอา จักบาทนะคะ 160 ค่ะ เอาไปค่ะ โอ้ วันนี้แม่ค้าลดให้ ปกติ 160 ป่ะครับ นี่ นี่นะครับผม แม่ค้าลดให้ 10 บาทครับ ไปติดตามช่องให้นะครับเด้อ ถ้ามักเบิ่งยูทูบ ค่ะ เอา ฮักเด้ออีสานบ้านเฮาครับผม พิมพ์ไปโลดครับ ค่ะ ค่ะ นั่นแหละ ไก่ก็หาซื้อนำบ้าน แม่นบ่ครับ แม่น หาซื้อนำผู้เฒ่านำบ้านก็ ครับ เอามาขายให้ เป็นมาขาย ได้แล้วครับผม แนวกิน เอาหยังอีกบ่ ใส่ แม่วันมาแล้วบ่เนาะ แม่วันปกติเราขายไสนี่ ก็ขายหยังคะ แม่ อ๋อ นี่บ่ บ่ทันได้มาเลยบ่ โอ้ แม่วันอันขายขนมชั้นน่ะนะ แม่นค่ะ เราอยู่ข้างกันล่ะครับ เราบ่ได้มา อ๋อ เราบ่ได้มาน้อง เราขายนี่นี่มั้ง เขาไปเลาะขายซะก่อน เราจะถึงมา โอเค บ่มาลูกมา โอ้ โตเกียวนี่แหละ โอ้ โตเกียว ร้านนั้น โอ้ โอ้ พ่อค้าอยู่บ้านใดครับนี่ อยู่บ้านหนองขุ่นครับ อ๋อ หนองขุ่นนี่แหละครับผม เลยไผ่ใหญ่ไปแน่เนาะ ครับผม ถ้าบ่อันขายนำตลาดบ่ครับ หรือขายแบบเร่แบบมีรถอันนี้บ่ ประจำโรงเรียน ครับ ประจำโรงเรียนบ่ครับ ครับผม ขายเที่ยงแล้วก็เย็นตลาดนัด ครับผม นี่แหละ ยอดเลยครับผม ขายยอดเลยครับ อันนี้ชิ้นละเท่าไหร่ครับเนี่ย 5 บาทครับ 5 บาทนะครับเนาะ ครับ ครับ ถือบ่แนวกิน เอ้า จะเอาอะไรอีก ยังไม่ได้กลับ ฮะ ปะ เออ นั่นน่ะ มาดู น้องเอาอะไรอีกวะ เด็กเอาหยังอีกวะ เฮ้ย โอ๊ย เต๊กช่วยกัน เอาบอกว่าเผ็ดแล้วบอก ไม่มานี่ นอน โอ้ กระเทียม จักบาทคะดิ โอ้ ถุงละ 10 ครับผม โอ้ กระเทียมปลูกเองป่ะครับนี่ โอ้ ครับผม ได้มะเขือเทศ เอาบักหุ่งบ่ บ่ ยายแดงแล้วว่ามีอยู่ บักหุ่งมีบ่ครับ โอ้ มีอยู่บ่ มีอยู่ แล้วบักพริกก็มีอยู่ บักพริกบ่อึด บ่อึด ไป เอาองุ่นไปกินไหม บ่ เบิ่งก่อน โอ้ บ่ เอาบ่ เอาหยอกโม หยอกโมติล่ะปะ โอ้ ไม่ไกลตอนนี้ เอมี่ ได้หยังเอมี่ นี่เด่น โอ้ หน่วยละ 20 บาทเด้อตัวนี้ นี่เลยน้อง เอาบักโม่เนี่ยครับ โอ้ ยายแต้วตัวนี้ อันแคทเมือแล้วบ่ครับนี่ ยัง ยัง โอ้ อยู่บ้านบ่ครับ อยู่เกี่ยวบน โอ้ ครับ ครับ เอาเนื้อไหนน้อง นี่ 20 บาท ขึ้นใหญ่ๆ เลย หั่นเนื้อหน่อย เอาลูกใหญ่ๆ นี่เด้อ จังแซ่บ เอาเลือกให้แน่ครับ เนื้อไหนงามๆ งามหมดล่ะแม่ งามหมดล่ะ ครับ งามใหม่หมด บ่มีใส่ขาดจักหน่วย ครับ นี่ ครับ ได้หยังลูก เอารถใหญ่มาอยู่บ่ บ่เลยครับ มอไซค์ มอไซค์เลยเหรอครับ ซ้อนถุงอยู่ ซ้อนกันเห็นแล้ว มอไซค์ซ้อนถุงเห็นแล้ว โอ้ ได้หยังเลยล่ะ บ่ มื้ออยู่บ้านไผบ่เย็น มื้อนี้มาสอนเรียนเหมือน โอ้ เดี๋ยวผมไปอยู่ชลบุรีเด้อครับ เดี๋ยวนี้ ไป ครับ ผมไปอยู่ชล โอ้ แม่นอยู่ครับ เห็นว่าอัน ผมไปอยู่ชลบุรีครับ เดี๋ยวนี้ ไหนมันคือกับไปหม่องนั้นเนาะ แม่นอยู่ครับผม ครับ ลองไปเบิ่ง ไปเรื่อย ๆ ครับ ไปเรื่อย ๆ หาประสบการณ์ แม่นครับผม ครับ เอาคืออันอยู่ ม.1 เลยเนาะ อันไอ้นั่นเนาะ โอ้ ครับ เอายัง ปันบ่ สองหรือสามคะลูก สาม สอง รถข้างหน้ารถสามนะ เอาอันชาเย็นแก้วหนึ่งค่ะ คิวต่อไปนี่ค่ะ โอ้ ผมไปนั่งขายปลาหมึกหาเขานะ มันฮ้อนนี่ขายดีน้ำเนาะ น้ำเนาะ ฮ้อนสิลูก ครับ น้ำอากาศ ขายน้ำนี้น้ำอากาศ ครับผม โอ้ แม่ค้าเพิ่นอยู่บ้านใดครับนี่ อยู่บ้านใดครับนี่ ไทยใหญ่ค่ะ โอ้ อยู่ไทยใหญ่ครับผม ค่ะ ครับผม ฮะ โอ้ น้ำมะนาว จ้า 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 อันนี้น้ำมะพร้าวค่ะ สองแก้ว หยิบหลอดเลยลูก นี่แหละ มันต้องชาเย็นแน่นอน สองแก้ว เอาชาเย็นเนาะ ต่อไปสามแก้ว โอ้ นี่ช่างกระจกตัวนี้ โอ้ มันช่างกระจกบ่ครับนี่ แม่นตัวนี้นี่ ไปติดกระจกให้บ้านน้องย่อ เอาสองแก้วบ่ อันนี้บ่เป็นของมา ฮะ อันนี้ครับ อ๋อ โอ้ น้ำบักพร้าวปั่นบ่ แม่ค้าบ่ทันได้เซามือเลยครับผมนี่ หน้าฮ้อน ฮ้อนเว้ย อันนี้เข้าตาหมดเลย คิวต่อไป โรงเรียนไหนลูก ไทยใหญ่ศึกษา โอ้ ไทยใหญ่ศึกษานี่นะครับ ไทยใหญ่ อยู่ ม.ใดล่ะ ม.6 ม.6 แล้ว โอ้ ครับผม ไปกดติดตามให้เด้อ ช่องฮักเด้ออีสานบ้านเฮา ครับ นี่แหละจ้ะ ใน YouTube เหรอ แม่นครับ YouTube ก็มี เพจก็มี นั่นแหละ นี่นะครับผม น้องนักเรียนโรงเรียนไทยใหญ่ เบิดแล้วบ่ลูก ซื้อน้ำหยังล่ะมื้อนี้ มื้อนี้ มะพร้าว โอ้ โอ้ น่ะ แสดงว่าแซ่บน้อง น้ำมะพร้าว กินประจำ โอ้ กินประจำ บ่ผิดหวังเลยแม่นบ่ นี่แหละครับผม นี่แหละ เพิ่นซื้อร้านหยังคือครับผม มีชื่อร้านบ่ครับ มีค่ะ แต่วันนี้แม่ไม่ได้เอาเหล็กป้าย โอ้ มา นี่ๆ ปลาแหลกค่ะ ลงเพจให้เพิ่นแล้วครับนี่ โอ้ นี่แหละครับ โปรโมทนี่ เห็นบ่ คนเบิ่งติล่ะครับ ปลาแหลก ครับผม นี่แหละ ราคาเดิมค่ะ 4 ปีแล้ว 20 บาทเหมือนเดิม อ๋อ ครับผม แม่นบ่ครับ ค่ะ มาตรฐานนี่ครับ หัวปั้นให้กันนะ เนี่ยขอบคุณลูกค้า มันสิแซ่บโพด ครับ บางทีละลูกค้า โอ้ หลาย กินตลอดเลยบ่ หนูบอก นั่น กินตลอดเลย มาตรฐานแน่ครับ เนาะ สั่งไว้ สามแก้ว เอ้ย สามแก้ว สามแก้วหนู แก้วหนึ่ง เหลืออีก นั่นแหละครับ นั่นแหละ เออ อ่ะ มาลูกมันนะ นี่ โอ้ นี่สูตร เพิ่นมีสูตรพิเศษตัวนี้ครับเนี่ย เอาห้องมันติลูก เอาทำใส่หน้าน้ำแน่หรอ แก้วมาตั้งให้แน่ แก้วตั้งให้แน่ แก้วตั้งให้แน่ กินอะไร เออ เอา หิวข้าวก่อน เจ๊จงจังกินเด้อ มา นี่ครับผม สามลูก นี่นะ น้อง น้อง เอาน้ำหยังนี่ โอ้ น้ำมะพร้าวแก้วเดียวครับ แก้วเดียวนั่นครับ ครับผม ใช่ อร่อยนะลูก อ๋อ มะพร้าวกี่แก้วคะตัวแรก เอาแก้วเดียวครับ ครับ แก้วหนึ่งครับผม จักบาทเถอะ โอ้ นี่ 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 อันนี้น้ำหยังนี่ น้ำ น้ำอันบักนาว น้ำมะนาวเหรอ โอ้ น้ำมะพร้าว ไม่กล้าเห็นลม ก็ยังบ่มีลม ได้แล้วลูก ตัวเล็กเอ้ย หยิบหลอดเลยค่ะ หนูว่าสีอะไรลูก ครับ ขอบคุณครับ ครับผม โอ้ นี่แหละ ของแซ่บตัวนี้ ครับ ชิมดูค่ะ ชิมดู ครับผม โอเคนะ จ่ายเงินแล้วเนาะ ครับผม ขอบคุณหลายๆ ครับ ครับผม คนไทย ออกช่องไหนเนาะ ฮักเด้ออีสานบ้านเฮานะครับเด้อ ติดตามไปเลยครับ เอาช่องไหนเนาะครับ